ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื้นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าและดาฟัง ต่อไปปายหน้านี้แลนา มหาสัตโตปิ ส่วนว่าสุวรรณหอยสังข์เจ้า เมื่อได้เป๋นเก๊าแก่ประจา แตนพญาต๋นป้อ ต๊าวไท้หน่อราชา ก็บำรุงเสนาอำมาตย์ตังฝูงราชมณฑี ประชาจีน้อยใหญ่ถ้วนหน้าไขว้จุมจน ในมณฑลแก่แคว้นเขตตั๋วประเทศคงไค ตั้งอยู่ในราชธรรมสิบสิ่ง บ่ค่อนหลิ่งไกลกา บ้านเมืองนาจ๋ำเริญยิ่ง ถ้วนทุกสิ่งบริบูรณ์ หากมั่งมูลตุ้นเต้า ไพร่ฝูงไพร่เจ้าเสนา และฝูงประชาอวดอ้าง ทั่วเขตข้างทิศา เมื่อนั้นองค์สถานหน่อไทยก็หากได้ ร่ำเปิงหายังมาต๋าเจ้าแม่ อันพรากแต่กงกา บาดนี้นา บ่ฮู้องค์บุญจูแม่เจ้า ตุ๊กข์โศกเศร้าอับจ๋น หรือว่ามีคนจูจ้วยไว้ กั๋นต๊าวไท้คะนิงหา มีน้ำต๋าปังลง ใคร่หันองค์เจ้าแม่ตั๋วเฮาแต่เป๋นสุข ละแม่ตุ๊กข์โศกไหม้ หาต้านหากได้เลี้ยงเฮา ตั้งแต่เอาก๋ำเนิดมาบังเกิดในครรภ์ เมื่อจอมขวัญแม่เจ้าฮู้ว่าลูกเต้ามีมา เปลี่ยนฮักษาลูกน้อยใจ๋ ใฝ่หอยปกงาม โอยหนอ องค์คำแม่เจ้าฮักลูกเต้านักหนา ตั๋วเฮาลาเสวยราชย์ กั๋นว่าขาดมาต๋า ก็จักหาสุขบ่ได้ เตี้ยงโศกไหม้ต๋ายไป เฮาจักไปเซาะหายังมาต๋าแม่ไท้ กั๋นหน่อไท้สุวรรณได้คะนิงหันสันนั้น จึงบอกน้องจั๊นเมียแป๋ง แล้วบอกแจ้งแต่เก๊าว่าจักต้องเต๊าเซาะหา บอกราชาป้อแม่ บอกหื้อแก่เสนา แล้วก็อำลาต้องเต๊าเดินเข้าสู่ป่าไม้ ลุฮอดได้เถิงเติง ยังแดนเมืองมัตตราช เข้าไปในกาดขายของ ต๋ามเฮือนจองหมู่บ้าน ทั่วตุ๊กท่านบ่ปะ ใค่ว่าถ้าอาธรรมผ่อบ่มีภัย ฮู้เก๊าพระหน่อเนาตุ๊กข์ใจ๋ แล้วเอาต๋นไปเซาะสอดเข้าเถิงราชธานี ยามแลงดีใก้ค่ำ ตะวันต่ำลับดอย จึงเข้าไปพักยั้งเฮือน ทะนันใจ๋เศรษฐี แล้วแป๋งใจ๋ดีใฝ่เอื้อ แก่หน่อเจื้อโพธิสัตว์เจ้า แล้วเจิญหน่อเนาเสวยคาบข้าวอาหาร กั๋นกุมารอิ่มแล้ว พระหน่อแก้วน้อมไหว้สา กับมหาเศรษฐี ใค่ว่าตี้ถามต่อว่าต้านเจ้าป้อเศรษฐี มีใจ๋ดีบอกกล่าวหื้อฮู้ข่าวกำดี ว่าลูกหัวปี๋คนเก๊าเป๋นลูกเต้าแห่งเฮา แต่ว่าเจ้าจากห้องประเทศต้องไปนาน มาปะปานเมื่อซ้อย กั๋นหลานน้อยใคร่ฮู้ จุ่งอยู่นี่สักกำ แล้วเศรษฐีจ๋ำคนใจ๊หื้อไปบอกนางมาตี้นั้น พระหน่อนาเอา สุวรรณถามจอมขวัญนางไท้ นางจึงได้เล่าเก่าจากบ้านเก่าเมืองมา กะว่าได้กาพรากลูกเต้าตลาบเข้ามาเถิง มาฮอดเติงเถิงเมืองมัตตราช ได้อยู่ฆราวาสเศรษฐีหน่อมุนีฟังกำใจ๋ฮ้อนเผา หน่อมุนีฟังกำกล่าวใจ๋ฮ้อนเผาไฟโลน ฮู้ว่าต๋น จึงฮู้ว่าต๋นเป๋น ต๋นว่าเป๋นแม่ ปัดพรากแต่กงกา เวทนาลำไห้ ย่อมือไหว้มาต๋า แล้วใค่จะกล่าวว่า ข้าแต่มาต๋าแม่เจ้า ข้านี้เล่าเกิดสุวรรณะหอยสัง เกิดจากยังต๊องแม่ บัดนี้แลนั่งอยู่ส่องหน้าผู้มาต๋า นี่แลนา เมื่อนั้นนางจันตาเตวี ปีติมีเต๋มต๋น โศกาวนถูกต้อง ไห้ร่ำร้องเวทนา หอบปุตตาหน่อเนา แล้วแม่เจ้าก็มาใค่จะว่า โอยลูกหลาน เจ้าแม่วิบากแต่ได้จา เมื่อนั้นนา สุวรรณาก็มาสวมกอดองค์ยอดซอยมาต๋า มีน้ำต๋าหลั่งไหลหลั่งสะอื้นกัง กัดอกใจ๋คอตกสะดุ้ง ใจ๋แตกฟุ้งตันผิง ลวดลืมคิงสยบเต้า ต่อหน้าเต้าทะนันใจ๋ บ่ตวงไหวนอนนิ่ง เศรษฐียิ่งตกใจ๋ ฟั่งลุกไป เอาน้ำไหวยิ่งลำนำหนา แล้วก็เอามาหดหล่อ ยังสองหน่อเจ้าองค์คำ เมื่อนั้นนา เต้าไท้ก็ลวดได้สติ ฮู้ดำริใจ๋จื้น สะดุ้งตื่นขึ้นมาแลนา เมื่อสองเจ้าฟื้นขึ้นมาแล้ว พระหน่อแก้วองค์คำ ไหว้จอมธรรมแม่เจ้า เล่าเรื่องเก๊าเป๋นมา ว่าขอมารดาเจ้าแม่สุขเตี้ยงแต๊ยืนยาว 120 ขวบเข้าแล้ว ไหว้หน้าเข้าหาเศรษฐี จ๋ากำดีจื้นจอย ว่าข้าน้อยไหว้สา ขอมาต๋ากับป้อไท้ เอาเมือไหว้ปู๋จา เอาเมือไหว้ปู๋จา ขอป้อมหาเศรษฐี โผดผานีหลานน้อย ฝ่ายยอดซอยมาต๋า นบไหว้สาต้านเจ้า ว่าข้าลูกเต้าจักเมือ ขอส่องเผื่อป้อแม่อนุญาตแก่ลูกไป ได้อยู่หอใจ๋เมืองใหญ่กับลูกไท้ปุตตา ส่วนมหาเศรษฐีได้ยินดังอั้น จึงขอสุมาลาโต้ษ หื้อได้โผดคุณนาว่า ข้าแด่พระราชเจ้า บ่ฮู้เก๊ากำมาว่าเป๋นราชมารดาต้านเจ้า ยามหน่อเนาองค์ตองมาเถิงท้องตี้นี้ ผู้ข้านี้ก็ยกยอตั้งไว้หน่อเป๋นลูก หวังจักผูกแตนเฮือนฮักเสมือนดวงต๋า เมื่อมหาสัตว์เจ้าเสด็จเข้าเกหา ก็เหมือนนัตตาหลานขิ้นนั้นแล เมื่อนั้นเจ้าสุวรรณหอยสังข์จึงน้อมเกล้าวันตา ว่า ไอยกาปู่เฒ่าอันตั๋วข้าบ่ถือ เป๋นดังฤๅป้อและแม่ข้าน้อยหน่อ และมาตาขออำลาป้อแล้ว ปาหน่อแก้วมาตา เสด็จไก๋กาจากธานีเข้าสู่ปุรีเมืองใหญ่วันนั้นแลนา ในกาละยามนั้นพญาปาราณสี ฮู้ข่าวองค์บุญมีเสด็จมา จึงปงอาชญาหื้ออำมาตย์แต่งห้องราชมการ ประดับประดาเรืองรอดแล้ว โดยดวงแก้วหยดยองต๋ามแบบห้องโบราณ แต่งสารสนกกวย แต่งสารสนกวยกุ๊กก้าย้อยตุงใจ๋ จุ่มซุ่มจรนัยแต่งซอมดวงดอกพร้อมมาลาพัน กาละพฤกษ์มัดหอยโจมจื้นจ้อย ไม้เตปาสัตตพันดา ต๋ามไต่เตียนน้อยใหญ่เหลือหลาย ยะหยาดย้ายเป๋นถ้อยเปื้อฮับเอายอดซอยราชา กับมาตาออกเจ้า เมื่อปิ๊กเข้ามาเมือง คนนั้นเรื่องโห่ฮ้องวันนั้นแล โสภิ ส่วนอันว่ามหาสัตว์เจ้ากับนางหน่อเนาเตวี เสวยปุรีเอกอ้างเป๋นเจ้าจ๊างเมืองมิ่ง สุขแต๊ยิ่งเกษมใจ๋ จ๋ำเริญไป ตุ๊กสิ่ง เพราะจอมมิ่งองค์คำ มีราชธรรม 10 สิ่ง มั่นกุงยิ่งในต๋น คงมณฑลประเทศ บ่มีเหตุภัยมารย้อน สมปานต้านเจ้า ตานศีลเจียงคานห้าแปดมีไว้ขออย่าได้ ศีลเจียงคานมีไว้ขออย่าได้กระตำปาปธรรมอันหยาบ อย่าคำราบราวี ก๋านเตะขวีเจ้าหมู่ หื้อได้อยู่กับศีล หื้อได้กิ๋นกับธรรม อย่าโลภอำของต้าน อย่ากึ๊ดอ่านตางผิด จุ่งมีจิตใจ๋ซื่อ จุ่งอดก้อยกระตำ ยังบุญญกรรมอย่าขาด อย่าประมาทกำสอน แห่งปวรต้าวโอไทย ต๋นต้านไทยสังคหะ ฝูงราชเสนา กับตังอำมาตย์ประชาราษฎร์ตังมวล ต๋ามสมควรแก่เหตุทรงเกียรติลือไป ทั่วโขงในเขตห้องประเทศตองอาณา เป๋นตี้ปิญญาใฝ่ห้อย ฝูงนัยยะน้อยคนเมือง เสียงลือเนืองสะต้านไปนอกบ้านเมืองไก๋ ฮู้กั๋นไปทั่วลาโขงลุ่มฟ้าจุมปู ก็มีว่านั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญู ต๋นเป๋นครูแก่โลก จักไขอาโภคบาลีบทหลังมีไปแจ้ง พระจิ่งแสดงเตสนา ว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสาโรจน์ เจื้อเหง้าโคตรอรหันตา คาถานี้จักจ๋ากล่าวประวัติกล่าวปายหลังเถิงยังเมืองพรหมทัตตนคร แต่ก่อนนั้นอันเกยประวรยิ่งโยชน์ บัดนี้โสดหมองขี จึงได้มีอำมาตย์ผู้ฉลาดทัดทอง ฮู้ยังกองเมืองบ้านตั๋วตุ๊กท่านตังมวล มาคะนิงหวนคืนหลังว่าเฮานี้เมื่อก่อนกี้เดิมมา มีโสภาผ่องแผ้วใสดังแก้วมณี บัดนี้มีอาเปตฮ้อนฮ้ายเหตุหลายอัน บ้านเมืองปิ้นแผกตั้งแต่แรกองค์คำ ได้เจื้อยังกำส่อเมียน้อยหน่อเสนา ไปไหว้สาสนส่อว่าเจ้าน้อยหน่อหอยสังกุมารเป๋นสัตว์ก๋านเลยออกมาจากขอกคับพา สัตตาริฉานาเจื้อจาติควรค่าขาดจีวัง เขามัดขังผูกไว้กับแปใส่ป่อยเสีย กงกาเตน้ำใหญ่เปื้อหื้อได้บำวายกำหนดหมายแต่นั้นมา นาคราจึงหิวหอดตุ๊กข์ทะมอดเข็ญใจ๋ ก๋านอำมาตย์ก็กึ๊ดได้ดังอั้น จึงสอดดันไปในว่าจักเป๋นฟ้ามัวดำ จักวายวำวอดเสี้ยงดังขี้เมี่ยงเกิดกับเหล็ก ก็จักกัดเหล็กหื้อหินปุดขาดหินเสียไป อุปมามีสันใด อุปไมยดังเมืองแห่งบุญเรืองเป๋นเจ้า ควรเฮาบอกเก๊างุนเตี้ยงเต้า จักแก้ไขตัน บ่หื้อมันจะจวด จึงได้ลวดไปไหว้จอมทันจุประก๋านว่า ปุตตาและแม่บ่เถิงแก่ความต๋าย บัดนี้นายเมืองใหญ่คงเขตใต้ปาราณสี เฮาควรดีเจิญมายังปุตตาลูกเต้ากับแม่เจ้ามาเมือง เหตุบุญเรืองเจ้าป้อบ่มีหน่อปุตตา อันจักมาแตนเจ้าธรรมดาเล่า แม่น้ำตุ๊กถิ่นกำนาเต กั๋นบ่มีน้ำเล่าก็หากเป่าดอมได้ จ๊างปายสานตั๋วประเสริฐเป๋นจ๊างเลิศหัตถี ตั๋วดำดีปลอดล้วนลักษณะถ้วนจุประก๋าน เป๋นจ๊างสานตั๋วใหญ่ปอยว่าไปบ่มีงาม จ๊างนั้นนาบ่อาจจักคว่ำขาดข้าเสิก ข้ามน้ำเลิกบ่มีดังเฮือยังเฮือดี ขัวก๋ายจักข้ามว่ายยากนักหนา เป๋นดังพระราชาจะเจ้า บ่มีลูกเต้าแตนเมือง ว่าก๋านบุญเรื่องเจ้าป้อ เสี้ยงบุญต่อลาไป จักมีจักบ่มีภัยแตนองค์ คนตังปวงคงบ้านจักป้ายก๋าน ศัตรูฝูงหมู่ตู่ไพร่ราชจักวินาศฉิบหาย ควรบุญผายป้อเจ้าไปเจิญลูกเต้ามาเมือง แตนบุญเรื่องต๋นป้อเสวยสืบต่อปุรี ก็จักสมฤทธีไฟอังบ่อย่าจะแลนา นิติตาขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณห้วยสัง นิตานะยังไปแจ้ง ใคร่ฮู้ผ่องแผ้วหมดใส อย่าไล่อำตั๋วสักสาสักหยาด อย่าประมาทแก้วสามประก๋าน จุ่งแป๋งใจ๋บาน ตุ๊ใจ๋หวานตุ๊กเมื่อ เอาใจ๋เจื้อจุวันยาม แก้วดวงงามตังสาม ยิ่งใจ๋รามแถวแถวเฒ่า อันได้เข้ามาสู่หู ในตี้อยู่ฟังธรรม จุ่งทาลงจ๋ำไว้ ดังจักได้เตสนาไป บ่อย่าจะแลนา ตะตา ในกาละยามนั้น มหาอำมาตย์ไหว้นบบาทราชา ย่อมือสาน้อมเกล้า เปื้อจักเล่าลมขวัญว่า ข้าแด่พระเจ้า ข้าแด่จอมท่านมหาราชปรมาถบรมนาถภูมินทร์ องค์ภูมินทร์เจื้องเจ้า จุ่งกึ๊ดแต่ จุ่งกึ๊ดแต่เก๊าเดิมมา ปางเมื่อจันตาเตวี ย่ออัญจุลีน้อมไหว้ ฝูงเตปะไท้เตวา ผาถนาใคร่ได้ยังหน่อไท้ปุตตา ขอต๋นบุญมาเป๋นลูก หื้อได้ผูกตั้งสาร มีประมาณเปียงต๋า เจิญพราหมณ์มาประกอบพิธีจอบ เจิงกุลพระต๋นบุญนเรศ หื้อตั้งเจตอธิษฐาน สมาทานศีลห้าศีลแปด ก๋ำหนดแขวด 7 วัน สะหลีนงพันเตวีเก๊า และเมียน้อยพร่ำกระตำ ต๋ามองค์คำบอกสั่ง ตั้งใจ๋ยังสมาทานศีล เจียงคานบ่อแก้ว ปายหลังเล่าเตวี เมียเก๊าก็มีกำฝัน นิมิตหันประหลาด ต๋าวันปาดนภา พัดเกี้ยวขวาสามรอบ เป๋นวงขอบสิเนโร ดวงใหญ่โตบ่น้อย แล้วกลับบ้อยลงมาบนอุราอกแม่ไท้ แม่เจ้าได้ตกใจ๋ ฮ้องเสียงใสลั่นก้องในแห่งต้อง ในห้องต้องห่อใจ๋ พระจอมวงศ์ไปผ่อเรียกปู่หมอโหรา หื้อมาตวายดูเล่า โหราเฒ่าไขขานว่านางนงคราญ จักได้ปุตตามีปุญญาล้ำเลิศ จักมาบังเกิดในครรภ์ ขอองค์จอมท่านเจียงเจ้าควรเสด็จไปบอกกล่าวเจิญมา อยู่กับราชาตี้นี้หากเปิงควรแต๊แล ตัสสะ สุตวา เมื่อพญาพรหมทัตมหากษัตริย์ผู้เงา ได้ฟังกำบอกเล่าอำมาตย์มาอภิวาทวันตา อตีตา แต่เก๊าตนองค์ ตนองค์เจ้ากึ๊ดถ่องเถิงยังก่อนเก่า จึงบังเกิดเล่าสิเนหา ฮักปุตตาลูกเต้ากับเตวีเจ้านักหนา บ่อาจสมถา ห้ามมะนาต๋นได้ ร้องร่ำไห้โศกา มีน้ำต๋าถั่งย้อย หม่องต่ำก้อยหรทัย ฮ้องเอิ้นไปฝ่าวฟั่ง ออกปากสั่งเจียรจา กับมหาอำมาตย์ว่า ดูราต้านอำมาตย์ กำโอกาสหื้อเฮาฟัง เฮาหันยังกำต้านเล่า หากติเล่ากวนไป เจิญสายใจ๋ลูกเต้ากับหน่อเนาเตวี จากปุรีต้องเตศมาสู่เขตธานี แขวงปุรีเฮานี้อยู่ตี้นี่ตวยเฮาแต๊แล ส่วนมหาอำมาตย์จึงโอกาสทูลสาว่า ข้าแด่มหาราชเจ้าได้โผดเกล้าคุณนา ขอพญาธิราชได้อนุญาตปงปันยังภาระอันสำคัญ เปื้อแตนจอมทันป้อเจ้า เปื้อจักเข้าปุรี ต้องเตศไปเจิญจอมเกตบุญมีองค์สลีลูกเต้ากับป้อแม่เจ้า กับแม่เจ้าเตวีคืนสู่ปุรีเมืองเก่า ข้าน้อยเล่าไหว้สา ข้าแด่พระราชเจ้า กั๋วลูกเต้าเมียแป๋งจักละแวงลวงล่อ เอาน้อยหน่อมาต๋า ดังก่อนมาล่วงแล้ว ขอปิ่นแก้วราชา หื้อเสนาไปฮับมาอยู่กับองค์คำ ปายหลังจ๋ำจองโต้ษ บ่ได้โผดคุณนา ผู้ข้ามากึ๊ดฮอดกั๋วจอมยอดเตวี กับบุญมีเจ้าตังสอง จักก้าวกองกำเก่า ปายหลังเล่าเดิมอ่อนกั๋น ผู้ถอนป้อเจ้าเสด็จต้องเต้านำปน โยธาต๋นจังมาฝูงไพร่ฟ้าตังมวลไปฮับต๋นลูกเต้ากับแม่เจ้าเตวี มาสู่ธานีเมืองเก่า จักควรเล่าดีนา เหตุลูกหล้ากับป้อเป๋นเจื้อหน่อสายใจ๋ อาจจักอาจแก้ไขกั๋นง่าย อาจเบี่ยงบ่ายหากั๋น สลีนงวันเตวีกับบุญมีเต้าไท้ จาฟู่ได้กั๋นดี หากจักมีน้ำหนักมั่นกุงนักนำหนา อาจจักปาหนองนาวเอาใจ๋เต้าตังสอง กลับเถิงท่องเมืองเก่า ผู้ข้าเล่าไหว้สา ป้อพญาเป๋นเจ้าเป๋นเก๊าเงาโยธา ไปเจิญข้าตังสองเจ้า หื้อเสด็จเข้ามาเมือง ก็หากสมเปิงดีแต๊แลนา ตะตา ในกาละยามนั้น ส่วนอันว่าพญาอันเสนาอำมาตย์ หากมาอภิวาทไหว้สา ว่าดูราเสนาหารอำมาตย์ เต้าหมู่ราชปุโรหิต อันมานิดนั่งพร้อมมาอยู่ตอมสุมกั๋น ก็เป๋นอันพร้อมนา เฮาขอปึกษาหมู่เจ้า เถิงลูกเต้าเมียแป๋ง อันแตกแหน่งจากข้า เหมือนดั่งพาปุตรไปอยู่หนไก๋เมืองอื่น บัดนี้มีหน้าจื้นต๋าบาน องค์กุมารและแม่เจ้าอยู่เตี้ยงเต๊า ตี้ข้าเสวยปาราณสีขงเขต เฮาใคร่เกียรติหื้อตั๋ว เพราะใจ๋ดำมัวมืดเศร้า ได้มัดเอาลูกเต้าและเตวี ไหลนะตี้ล่องน้ำ บุญมาก้ำสองราง บัดนี้ตั๋วเฮามากึ๊ดไขว้เถิงหน่อไทยองค์คำ โดยมีกำปิญาสิเนหา ลูกเต้ากับแม่เจ้าเตวี จึงใคร่มีใจ๋ไปตวยต๋ามไต่คืนมาสู่รัฐาเฮานี้ เพราะเตวีเมียน้อยก็ซ้ำป๊อยว่าบ่มีลูกเต้า ฝูงต้านเล่ากู้คนคนหันสมควรกับข้า หรือจัดว่าสันใด ขอจุ่งไขหื้อเฮาฟังทลา เมื่อนั้นมหาเสนาผู้ใหญ่ตุ๊กผู้ใคว่หันต๋ามว่าดีงามล้ำเลิศ หากประเสริฐอยู่อันอัน ฝูงหมู่ข้าหันว่าถูกควรเจิญลูกใส่ใจ๋กับบัวไข่แม่เจ้า หื้อเสด็จเข้ามาเมือง พระบุญเรืองเจ้าป้อกึ๊ดแม่นนอกงามดี จักเจิญบุญมีมาเมือง นั่งแต้นเหลืองแตนป้อสืบเก๊านราจา เป๋นสัตตาฮ่มกว้าง เป๋นตี้ใฝ่อ้างอาศัย เป๋นโปสะไรร่มกว้างแก่หมู่ไพร่ประชา ขอมหาราชเจ้าไปเจิญหน่อเนาหอยสังกับตังจันตาเตวี แม่เจ้าหื้อเข้ามาเมืองแด่เต๊อะนา โสภิราชา เมื่อนั้นพญาเจ้าปุรี จึงจักมีอาชญาหื้ออำมาตย์มนถี เอานันทะเภรีกองใจ๋ หื้อได้ไปตี๋เป่าแจ้งไขข่าวราชา จักเอาโยธาไต่เต้าไปเจิญลูกเต้าปุตตา กับจญาเมียเก๊ากลับสู่เข้ามาเมืองแล้ว พระบุญเรือง หื้อแต่งห้างหมู่ปวกจ๊าง ธนูศิลป์โยธาเตียวตี๋น รถราชม้าเกลียวอาจอาชา ฝูงประชาแห่งห้องโขงเขตต้องปันนา หื้อเข้ามาจุดาวไปเจิญ จักไปเจิญเต้านางงานเมืองแม่จากดาวแต่ปาราณสี จุ่งดาดีแต่งไว้ตังดอกไม้เงินคำ ผ้าต่อตำมุกมาด อันเป๋นราชปัณณาการ จักถวายเจียงคานป้อเจ้ากับหมู่ลูกเต้าและเตวี เมืองปาราณสีเตศต้อง แล้วหื้อแต่งยองหมู่จ๊างเตื่อมต๋ามข้างต๋ามซ้าย 16,000 หลาย มีมากจ๊างแก้วหากตั๋วดี ประมาณมีได้มอกฐาน 6 ศอกเมืองบน จ๊างมงคลอาข้าวเจื้อข้าวดาว 10 ขกุลมีเก๊า งุนก๋ำเนิดหากได้เกิดมีมา กาลวกาหัตถี ตั๋วมีสีดีมะมา อาจจะผาบไพรี ตังไขยะหัตถี ตั๋วอ้วนปีสีน้ำ เป๋นจ๊างก้ำเมืองเฮา บ่หื้อหมองเหงาหม่นเศร้า ปันทลาเผ่าหัตถี เป๋นจ๊างสีขาวปายดังดาวค้างฟ้า ตำพระหัตถี ตั๋วกระสีดำแดงหากเข้มแข็ง บ่ยานเสิกป้ายก๋านลาหนี เปิงขละหัตถี ปากั๋นมีเข้าสู่ เปื้อจักไปอัญเจิญเจ้ามาสู่ดังบ้านเมืองก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา สุวรรณหอยสังข์ผูกถ้วนหก ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง ในเรื่องราวของสุวรรณหอยสังข์ ปริปุณณังไป ในผูกถ้วนตี้หก ต๋อนตี้นึ่ง เรื่องราวในต๋อนนี้ ก็จะเข้าสู่ภาวะปกติ นั่นก็คือบ้านเมืองสงบสุขร่มเย็นมา ป้อต๊าวสามนก็ได้ปบได้ปะกับลูกกับเต้า แต่ว่าลูกเต้าก็ได้ปบได้ปะกับแม่ ใค่หันแม่ แล้วก็ได้สืบเสาะแสวงหาจ๋นปบจ๋นปะ ต๋อนนี้เมื่อทุกอย่างจะกลับเข้าสู่ภาวะปกติ ก็จะได้อัญเจิญภริยา หรือว่ามเหสีเข้าบ้านเข้าเมือง ก็ก่ำลังสั่งแต่งฮ้างดาตานหื้อเสนาอำมาตย์ฮ้างจ๊างฮ้างม้า เพื่อตี้จะเตรียมก๋านไปกราบเจิญเอามเหสีแม่มณฑาเข้าบ้านเข้าเมือง เรื่องราวจะเป๋นจาใดก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ความฮัก หรือว่าความหลงต่างๆ เหล่าเนี้ย เนี่ย เปิ้นฮ้องว่าเป๋นกิเลสอย่างนึ่ง อย่างเมื่อก่อนนั้น ป้อต๊าวสามนหลงกับลูกเขยลูกจาย เกลียดจังลูกเขยหล้า หาตางกลั่นแกล้งต่างๆ นานา สุดท้ายมาก็ได้เปิ้งปะอาศัยลูกเขยคนหล้า มาต๋อนนี้ก็สถานการณ์บ้านเมืองเข้าสู่ภาวะปกติ ก็ความสุขก็จะหวนปิ๊กคืนมา ดังนั้นก็ก้อยติดต๋ามฟังกั๋นไป แล้วก็เก็บเอาสิ่งตี้ดีๆ เอาไปประพฤติปฏิบัติเน่อ ก๋านหื้ออภัยเป๋นสิ่งตี้ดีตี้สุด ฮู้ฮักฮู้อภัยซึ่งกั๋นและกั๋น บางเตื้อก๋านอยู่ในสังคมโลก มันก็มีอย่างตี้ได้บอกไป อาจจะมีความบ่เข้าใจ๋กั๋นพ่อง เป๋นเตื้อเป๋นหนเป๋นแห่ง เมื่อเฮากึ๊ดได้ หรือว่าเรียบเรียงดี มันอาจจะผิดพลาดไปจาใดก็แก้ไขเหีย อย่างต๋อนเนี้ยเปิ้นจะนำปาลูกเมียปิ๊กเข้ามาสู่ในผาสาทราชวัง ความสุขก็จะปิ๊กคืนมา แต่คราใดตี้บ่ฮู้จักหื้ออภัยกั๋น โกรธแค้นกั๋นตลอด ผูกอาฆาตพยาบาทกั๋น เป๋นไฟตี้ฝังอยู่ในจิตในใจ๋ ความสุขก็บ่เกิดขึ้น กึ๊ดเถิงเรื่องราวตี้ผ่านมาก็เศร้าสร้อยเหงาหงอยเศร้าหมอง ถ้าเฮาบ่ฮู้จักหื้ออภัยกั๋น ดังนั้นอภัยทาน ก๋านหื้ออภัยทานเนี่ยเป๋นธรรมะอันดียิ่ง ก็ฝากไว้กับทุกท่านเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญกู้ผู้กู้คนเน่อ วันนี้เดินต้าเดินตางไปแห่งหนตำบลใดก็ขอหื้อแคล้วคลาดปลอดภัย แม่นจักฮิปันมา แม่นจักหาปันได้ เงินทองของใจ๊ไหลมาเทมา อยู่ดีมีสุขเจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง